ครับ สวัสดีครับ คุณแม่สมหมาย สวัสดีค่ะ คุณแม่สมหมาย สวัสดีครับ สวัสดีครับ จ้า ถืกจนซาติบ่ครับ คุณแม่ จ้า พี่กายนี่ไม่ได้เท่าละ 400 บาท ครับ ได้เลขสองตัวหรือสามตัวล่ะครับ คุณแม่ ส่วนมากแม่สิได้สองตัว สองตัวเนาะครับเนาะ 1 ตุลาแม่ก็ถืก ครับ 16 ตุลาแม่ก็ถืก พี่กายนี่ ครับผม บางที่ผ่านมาถืกบ่ครับ ซุยตัวเดียวจ้ะ ซุยตัวเดียวเนาะครับ จ้า เนาะ ซุยตัวเดียว ครับ ฝันแม่นมาตลอดติซั่นครับ จ้ะ ก็เจ้าที่เฮือนมันก็ดีนำนะ โอ้ ครับ เจ้าที่เฮือนมันบอก เทื่อก็บอก ครับ เป็นโตเลยนะ ครับ บ่ได้แปลยากเลย จ้ะ บอกเป็นโตเลย มันก็ซื้อเอาแต่ตัวเดียวเลย ครับ เน้นๆ ตัวเดียวเลยนะ บนล่างใส่เลย ครับ เจ้าที่อยู่บ้านนี่เพิ่นเป็นผู้ชายหรือผู้หญิงครับ ผู้เฒ่าจ้ะ เป็นผู้เฒ่าผู้ชายบ่ครับ แม่หญิง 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 โอ้ ดีเนาะครับเนาะ บาดนี้อันงวดวันที่ 1 ตุลาคม พ.ศ. 2566 ครับ คุณแม่ฝันแนวใดครับ แม่อันฝันว่าแม่จับกบ จับกบครับ จ้ะ กบได้สองตัว กบสองตัว กบน้อยหรือกบใหญ่ กบใหญ่จ้ะ กบใหญ่ กบใหญ่ ป๊าด ตัวกบเฒ่าใหญ่เนาะ จ้ะ ครับ จังได๋อีกครับบาดนี้ แม่ก็มักสิซื้อเลขกบจ้ะ สิซื้อเลขกบ จ้ะ จับกบได้สองตัว จ้ะ แม่มักอัน 42 จ้ะ เอา เป็นจังได๋คือว่า 42 ล่ะครับบาดนี้ อ้าว เพราะว่าเลขกบมันอัน 42 แม่มักตัวเดียวเท่านี้ล่ะ กบสองตัว จ้ะ ในตำรา เป็นเลขตำรา จ้ะ อันกบใน เบิ่งเลขในตำราบ่ครับ จ้ะ แต่ว่าบ่ตำราแม่ก็มักสิว่าสิซื้อ 42 มัก 42 จ้ะ แล้ววันที่ 1 นี่แหละจ้ะ ครับ กบสองตัว คันถ้ามันกบก็นำเก้าได้เนาะครับ จ้ะ คุณแม่เนาะ จ้ะ มันสาม เอาเก้าใส่อะไรข้างหน้าจ้ะ 942 ครับ ครับ ท่านผู้ชมเนาะ กบกะเก้า เอา ก็ให้คุณแม่เพิ่นแปลให้แล้วครับ เอฟซี คือสิบ่ต้องแปลเนาะครับเนาะ จ้ะ มีแค่นี้ล่ะจ้ะ มีแค่นี้ จ้ะ อันเดี๋ยวครับ อันคุณแม่เจ้าที่เจ้าทางเพิ่นมาบอกบ่ครับงวดนี้ ก็แม่ก็นั่นแหละ ซื้อว่าสิซื้อเลขกบนี่จ้ะ ว่าสิซื้อเลขกบนี่ แต่เจ้าที่ผู้หญิงบ่ทันได้มาบอกบ่ครับ ก็ยังอยู่จ้ะ ยังอยู่ โอ้ เสียดายเนาะครับเนาะ จ้ะ เอา บ่เป็นหยังครับ เดี๋ยวสิมาตามคุณแม่สมหมายของเฮาอีกเป็นโค้งสุดท้ายอีกครั้งหนึ่ง จ้ะ มาถ้าเห็นเจ้าที่เจ้าทาง จ้ะ เพิ่นให้โชคให้ลาภ แม่ก็สิให้น้ำแดง ถวายน้ำแดงเพิ่นนะ โอ้ ถวายน้ำแดงเพิ่นเนาะ ต้มขนมก็ให้อยากให้กินเพิ่นนั่นล่ะ ครับ กบกะนำเก้า สองตัวกะ 92 ก็ได้เนาะ แต่ว่าแม่มัก 942 นี่ล่ะ 942 เออ ครับ ในนามเดียวกันล่ะครับ จ้ะ ครับผมเนาะ ให้เอฟซีแปลซอยคุณแม่สมหมายครับ คอมเมนต์มาฝากเอฟซีนำครับ เนาะครับเนาะ แต่มีเทื่อหน้าแม่สิอันนั้นบอกอีกแล้ว ประมาณสิ้นเดือนนี่จ้ะ ใกล้สิฮอดมื้อ จ้ะ ครับ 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 มันเคยเป็นซั่นนะจ้ะ สถิติถืกสูงสุด โอ้ย วันที่ 1 งวดก่อนก็ถืก 200 16 แม่ก็ถืก ครับ เดือนปีกายนี่จ้ะ ปีกายนี่ ปี 65 จ้ะ ปี 65 ครับผม ครับผม ปี 66 นี่ถืกจักงวดล่ะครับ ก็ได้งวดหนึ่งแล้ว ได้งวดหนึ่งแล้วเนาะ จ้ะ ออก 09 09 ครับผม จ้ะ งวดนี้อาจสิเป็น 42 ก็ได้เนาะคุณแม่เนาะ จ้ะ จ้ะ คุณแม่สมหมายครับ จ้ะ ท่านผู้ชม เน้นตัวนี้นะจ้ะ เน้นตัวไหนครับ 4224 น่ะจ้ะ 4224 จ้ะ มั่นใจครับ จ้ะ แม่ซื้อตัวนี้ล่ะ สุดยอดครับ มา เดี๋ยวบ่าวแอมเราทงก็สิจับลอตเตอรี่ไว้คือกันครับ จ้ะ จักสองแผ่น จ้ะ 12 ล้านเนาะครับ เอฟซี จ้ะ เนาะ ครับ โอ้ย ขอบคุณคุณแม่สมหมายได้หลายครับ ที่ให้แนวทางดีๆ เอฟซีครับ งวดวันที่ 1 ตุลาคม พ.ศ. แม่สิจัดหนักคือกันเลย 2566 ครับ จัดหนักเลยบ่ครับ จ้ะ สิเอาจักใบล่ะครับคุณแม่ บ่ แม่สิซื้อหวย โอ้ เอา บ่เป็นหยังครับ จ้ะ ค่ะ คันถ้ามักแนวใดก็จัดแนวนั้นเนาะครับเนาะ จ้ะ แต่บ่าวแอมเราทงนี่ก็สนับสนุนสลากกินแบ่งรัฐบาล มันจั่งได้หลาย ได้หลายล้าน จ้ะ เอา เฮาสิซื้อตัวใดก็ซื้อ จ้ะ ครับ บ่ว่ากันครับ แล้วแต่ผู้มักครับ ครับผม ครับ ขอบพระคุณคุณแม่สมหมายได้หลายครับ ที่ให้แนวทางดีๆ เด็ดๆ ครับ งวดนี้ครับ ขอบคุณครับ คุณแม่ ขอบคุณครับ สวัสดีครับ ขอบคุณค่ะ ขอบคุณแม่ค่ะ คุณแม่สมหมายค่ะ นี่นะคะท่านผู้ชม เลขของคุณแม่สมหมายค่ะท่านผู้ชม ถืกจนเขาซาเมิดบ้านค่ะท่านผู้ชม ผีเจ้าที่เจ้าทางก็ค้ำคูณ ให้โชคให้ลาภถืกมาแล้วหลายงวดเนาะค่ะเนาะ งวดนี้คุณแม่สมหมายฝันว่าได้จับกบเฒ่าใหญ่สองตัวค่ะท่านผู้ชม ก็ตีให้เป็นเลข 942 942 เลข 9 กับเลข 6 มันตัวเดียวกัน ก็อย่าลืมปิ้นหัวไว้นำแน่เนาะค่ะเนาะ 942 หรือ 642 แล้วก็ 42 ค่ะท่านผู้ชม ตัดหน้าตัดหลังเล่นเนาะค่ะเนาะ ก็ ขอให้มีโชคมีลาภกับคุณแม่สมหมาย ประจำงวดวันที่ 1 ตุลาคม พ.ศ. 2566 ค่ะ สำหรับคลิปนี้ทองมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ ก็อย่าเพิ่งฟ้าวไปไสเนาะค่ะท่านผู้ชม ทองมีสามดาวมีของดีมาฝากท่านผู้ชมค่ะ ไปรับชมเบิ่งของดีกับบ่าวแอมเลาะท่งกันเลยค่ะ บ่าวแอมเลาะท่งนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ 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 ครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเลาะท่งหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเลาะท่งหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวย นี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง เบาแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็เบาแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด เบาแอมเราตรงนี้เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาเบาแอมเราตรง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวเบาแอมเราตรงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ